చదువురాని పిల్లలైనా చదువు అభ్యర్థిగా రావుకేతులు పూజ చేస్తారు. ఇంట్లో ఏదన్నా సికాకులు అంటే ఇంట్లో ఏదైనా కష్టాలు వచ్చా కష్టాలు అంటే డబ్బు లేకుండా గానీ, వృత్తిలో ఇంప్రూవ్‌మెంట్ లేకుండా గానీ, భార్యాభర్తల్లో గొడవలు రావడం గానీ, ఇలాంటివి ఉన్నప్పుడు కొంతమంది పోయి అక్కడ రావుకేతులు పూజ చేపించుకుంటారు. కానీ ఒక్క పూజ చేసి నాకు జరగాలి అని అంటే జరగవు. దానికంటూ 3, 5, 9 అట్లా ఉంటాయి. అట్లా చేపించుకోవాలి మనం. అన్ని పూజలు చేయించాలి. చేపించుకోవాలి. ఒక్కసారి అంటే రోజు చేపించుకోవాల్సిన అవసరం లేదు. పూజలంతా ఒకటేనమ్మా. కానీ ఒక్కసారి చేస్తే నా కర్మ తీరిపోద్దనే దానికి లేదు. ఓకే. ఒకసారికి 2 సార్లు చేయాలా. 3 పూజలు చేయాలా. అదే రావుకేతుల పూజలు 3 సార్లు చేసుకోవాలా. 3 సార్లు చేస్తే 3 సార్లు చేసుకోవాలి. చేసుకుంటే అప్పుడు ఆ గ్రహాలు చాలా శాంతి పడతాయి. లేదా 5 సార్లు చేసుకుంటే పంచభూతాలు కలుస్తాయి కాబట్టి 5 అంటే ఇంకా శాంతి పడతాయి. 9 సార్లు చేసుకుంటే ఇంకా బ్రహ్మాండం. ఎందుకంటే 9 గ్రహాలుగా 9 సార్లు చేసినట్టుగా ఉంటుంది కాబట్టి అప్పుడు అది ఇంకా సంతోషం. అట్లా కొంతమంది ఓపిక ఉన్నోళ్ళు పోయి చేపించుకుంటారు. ఓపిక లేనోళ్ళు ఒకసారి పోతారు, చేపించుకుంటారు, సరేలమ్మంటారు, వదిలేస్తారు.